హలో ఫ్రెండ్స్, మనం ఈరోజు తెలుసుకోబోతున్నాం విలేజ్ కుకింగ్ ఛానల్ గురించి. ఒకసారి వాళ్ళ స్టైల్లో వెల్కమ్ చెప్పేద్దాం. వీళ్ళు యూట్యూబ్ ఛానల్ స్టార్ట్ చేసింది 25 ఏప్రిల్ 2018. 2023 ఆగస్ట్ 6 మొత్తం వీడియోస్ 220. ఛానల్ వ్యూస్ వచ్చేసి 5.6 మిలియన్ వ్యూస్. వీళ్ళ ఫస్ట్ వీడియో ఈజర్ సంథింగ్ అదేదో పురుగుల గురించి అయితే ఫస్ట్ ఆఫ్ ఆల్ వీడియో అనమాట. ఇక క్యారెక్టర్స్ విషయానికి అయితే ఈ వీడియోలో కనిపించే వాళ్ళ పేర్లు పెరియ తమ్మి. పెరియ తమ్మి అంటే ఎవరో కాదు, మన తాత అన్నమాట. మనకు కనబడే ఆ తాత, ఆయనే వంటలు చేశారు అనమాట. ఆయన ఒక ఆ ఊర్లో ఉండే క్యాడర్ అనమాట. సుబ్రహ్మణ్యన్, అయ్యన్నార్, మురుగేశన్, ముత్తుకనికం, తమిళ సెల్వం. మన విలేజ్ కుకింగ్ ఛానల్ లొకేషన్ ఏంటంటే చిన్న వీరమంగళం, పట్టుకొట్టాయి, తమిళనాడు. తమిళనాడులో డైమండ్ మటన్ ఫస్ట్ వీళ్ళ ఛానల్కే వచ్చింది. వీళ్ళ మంత్లీ ఇన్కమ్ వచ్చేసి 7 lakhs. కానీ ఆ మంత్లీ వీడియోస్ని బట్టి ఇన్కమ్ అనేది జనరేట్ అవుతుంది. తక్కువ రావచ్చు, ఎక్కువ రావచ్చు. రాహుల్ గాంధీ గారు అయితే వీళ్ళ ఛానల్ అయితే విజిట్ చేయడం జరిగింది. వీళ్ళతో కలిసి ఒకరోజు వంటల ప్రోగ్రామ్ పాల్గొన్నారు. எப்படி இருக்கு நல்லா இருக்கு. థ్యాంక్ యూ. మన కరోనా టైంలో అయితే 10 లక్షలు తమిళ ప్రభుత్వానికి అయితే వీళ్ళ ఛానల్ తరఫున అయితే అందించారంట. 10 లక్షల చెక్ అయితే తమిళ ప్రభుత్వానికి ఇచ్చారు. తమిళ ప్రజలకు ఉపయోగపడినారనమాట. ఇంకా వీడియో లాస్ట్ ఏంటంటే భయ్యా నాకు చెప్పేది ఏంటంటే, ఇది విలేజ్ కుకింగ్ ఛానల్ గురించి అయితే భయ్యా నాకు తెలిసింది మీకైతే చెప్పిన. ఈ వీడియో నచ్చినట్టయితే సబ్స్క్రైబ్, లైక్ చేయండి. నెక్స్ట్